까봉아 언니가 파빗 가져왔어 파빗 이것 봐봐 짠 까봉아 아 아 아 까봉아 대박 까봉이 파빗 갖고 놀아? 헐 까봉이만 할 거야? 왜 자꾸 언니 쪼려고 해 아 아 아 까봉이 대박 까봉아 너 이거 왜 이렇게 잘해? 까봉이 파빗 고수네 대박 까봉아 너 왜 그거 갖고 언니한테서 도망가 너 혼자 갖고 놀 거야? 아이 재밌다 언니도 한 번만 할게 아 아 아